아니, 배짱아! 그렇게 놀기만 하다간 추운 겨울에 무얼 먹고 살려 그래? 금방 흰눈이 올 텐데, 그땐 먹을 게 없을걸? 배짱아, 너도 우리랑 겨울 준비를 하자. 겨울이 되려면 아직도 멀었는데 왜 벌써부터 야단 법석이야? 너나 잘하세요? 게으름맥이 배짱이랑은 얘기도 하지 말자. 이나 하자. Yeah, let's not give the food to grasshopper when the winter comes. 배짱아, 노래는 언제든지... Glad my boy loves it too. I hope there isn't a scary cat. 아휴, 지난번 동네에선 고양이들이 너무 못살게 굴어서 살 수가 없었잖아요. 아휴, 고양이, 엄마 무서워요. 아휴, 고양이 얘기는 그만합시다. 우리 지도리가 그때 고양이한테 물려서 죽을 뻔하지 않았어. 이 말은 내가 보기엔... 고양인 그림자들... 아휴, 고양이, 고양이는 눈과 보고 있어. олж